내가 이거 옷을 입기를 세 번째 오늘 세 개를 갈아입다가 겨우 이거 껴서 입었는데 응? 아이고 그래야 아줌마처럼 훌륭한 사람 되는 거야. 우리 이리 와봐 이리 와봐. 아줌마가 이쁘니까 이리 와. 박수를 세상에서 안 치는데 너 혼자 쳤잖아. 먹어 이거 먹고 저 서울대학교 가이 서울대학교 갔다가 저 하버드 대도 갔다가 딱 와서 취직은 절대로 있잖아. 근무는 어디서 해야 되냐면 절대 청와대는 들어가지 마. 청와대 가니까 꼭 깜빵 가더라. 그냥 거기 절대 가지 말고 알았지? 판사 검사 의사보다 드디어 쌍따가 최고더라. 다녀보니까 아유 예쁘다. 야 뒤에 누구야? 엄마 아빠야? 이렇게 훌륭한 소리 하는데 너 생각 잘해야 돼. 이모가 그거 줬잖아. 근데 막 하버드대 가고 서울대 가라 그랬는데 돈 많은짜리 하나 안 주잖아. 너 생각 잘해봐야 돼. 누구 생맛이 아빠일 거야 아마. 공연단을 찾아주시고 우리 소문난 국수집을 찾아주신 모든 분들에게 감사하다는 뜻에서 방댕이네라는 노래가 있어요. 제 이름이 방댕이야 방댕이. 상해 계신 분들 모두 사랑합니다. 고맙습니다. 차렷 경례. 이 노래가요 방댕이네. 제 노래예요. 자, 괜찮지요? 야 오늘은 분위기가 끝내준다. 아침 일찍부터 이렇게 그냥 좌석이 없이 꽉 찼으니 이거 공연할 맛 나네 오늘은. 그래서 오늘 내가 오빠 오늘은 젊은 날을 해야 되는 이유가 있어. 그치? 왜냐면 오자마자 차 오빠가 선물도 주고 아주 기분 좋게 해주니까 내가 오늘 재수가 있잖아. 그치? 이 사람이 첫 스타트가 참 중요한 거야. 그지? 아이고 내가 주라 소리는 아닌데. 건너들 와.
맞아요. 오늘 살아감에 있어서 오늘이 가장 젊은 날이잖아. 그죠? 그러니까 오늘 하루를 나 자신을 위해서 그냥 최선을 다해서 나를 사랑하고 행복하게 살면 되네. 아시겠죠? 내가 오늘 왜 이쁜 말 하자 그러면요. 어떤 분이 방대가 너는 입에다 걸레를 부르냐 개 같은 년아 이렇게 좀 여성스럽게 이쁘게 좀 봐봤니나 이러더라고. 내가 하려고 그러는데 그게 잘 안 되네. 예리예리 해갖고 해야 되는데 저는 누가 보면요 등치가 그렇게 크시다는데 꼭 장군 이래요. 꼭 저보고 아이고 그렇게 좋은 물을 누구 주려고.
막 여기다 막 이렇게 띠들르고 다니 미스코리아처럼. 그래서 부러워했는데 어머 회장님 좋은 대학 나오셨나봐요. 이런 것도 막 할 줄 아시고. 뭔 일이다냐. 오빠! 저기 오토바이 오빠! 내가 분명 얘기했죠. 오늘 재수 있을 거라고. 아이고 오빠 네가 다음 주부터 계속 첩받다로 알았지? 오빠가 선물 주니까 이렇게 하루 종일 재수가 있잖아. 알았지? 첫 스타트가 중요하다니까. 어떤 색깔 만나느냐에 따라서 틀려. 야, 어저께 저녁에 한 번 줬더니 거의 틀리네. 그치?
이런 년을 보냐? 여 반월이니까 보는 거요. 맞아 안 맞아? 서울 경기권에서 전국구에 이렇게 엄마 자궁속 같은 편안한 곳이 있어 없어? 없어. 거기다 지랄하고 오늘 달주 째진 것들 난 이거 뭐지 알았네. 아이고 밤꽃 밤꽃이 여자들이 그 밑에 가서 그렇게 이러고 있는지 나는 몰랐어. 근데 어제 알았어 어제. 하루 종일 안 가더라고 째진 것들이. 궁한 사람들이. 자 그러면 자 이렇게 간 거 군산항 하나 더 가고 하등 가고 그렇게 해서 장구 좀 주세요. 요거 장구 좀 주세요.
오빠 너는 무슨 복에 세상에 이렇게 까리따운 언니들을. 일회가 아니에요, 손님이에요. 알어. 저쪽에 꼭대기에 어제는 거기 앉은 새끼들이 좆다니더라고. 잠깐만 갔다 올게. 뭐를 짧아. 나는 왜 이렇게 나는 그 다리가 아니 왜 이렇게 잘 보여 이렇게 조그만 게. 가 와봐. 온 김에 주는 게. 알았어. 온 김에. 아유 감사해요. 고마워요. 아유 세상에 감사해요. 야 여기가 산장밭이래. 여기가 산장밭이요. 온 김에 엄마 애기들 왔네. 온 김에 하지마 애기가 날 놀래는 온 김에 아우 가는 경우 되질 않았고. 누가 잘 노니까 우리 식구인 줄 알아. 아유 아이고 고마워. 아이고 이런 거 온 김에. 그래 오빠 온 김에. 여기까지 오기가 자리가 짧아갖고 엄청 멀어서 온 김에. 감사해요. 온 김에. 언니 누구들이 잘했다 야. 아우 여기는 저 비건도 계속 간 보다가 들어와. 온 김에. 아이고 언니 고마워. 아이고 세상에. 아이 여기는 애기들이 있어가지고 온 김에 하려도 안 되겠다. 그러니까 말이야 미안해. 알았어. 야 그래 온 김에. 잘했지? 잘했어? 그래 이렇게 하는 거라고. 온 김에. 가족들 돈을 쓰고 가는 얘기들. 온 김에. 밥 먹고 알았어. 오빠 온 김에. 다 뺏겼어. 애기들이 있어갖고 가져온 다 뺏겼어 내가. 그렇지. 감사해요. 갖다 줬는데 지금 오빠 좀 준비하고 있는 거야? 아유 세상에 언니도 그냥 아주 잘 보셨다 얘. 진짜 잘 보셨네. 아유 진짜 온 김에. 나온 김에. 아유 이렇게 긴장이 거네. 아유 뭘 짜증이야. 그저한테 짜증이라니. 온 김에 딱 뺏겼어 애기들한테. 아내가 그래 그거 따지지 마라. 따지고 해야지라는 그저한테. 그치 엄마? 딸이 진짜 멋있다. 이런 딸 여기 이렇게 해주는데 절대 멋있어 나와. 그럼 온 김에. 아 시끄러워. 오빠 이거 마늘 팔아줘. 알았어 이거 팔아줘. 조금 기다려. 그 시간당 내가 가지고 모실테니까 언니 온 김에. 그러니까 온 김에 좀 이따 팔아줄 거네 내가. 알았지? 온 김에. 아유 우연히 해주지. 우연히를 바꿔줘 우연히로. 아유 못 포용 안 해도 참. 세상에. 여기도 온 김에. 좋다고 따지네. 오빠가 털 따지는 거 내수가 있네 내가. 온 김에 하나 더 줘. 아유 난 언니 능력 있어야 단일 오빠 이렇게 멋있는 오빠 두 개나 데리고 다니냐. 오빠 고마워. 우리 이거 쓰웠다 그치? 나한테 돈을 써. 그럼 우연히를 줄래 우연히로. 잠깐만 이쪽에 또 개무시했다고 또 승질내 만다니까. 아이고 이렇게 준비해. 아이고 이렇게 많이 줘. 세상에. 가만있어 봐 오빠. 잠깐 머리 좀 치워봐. 지난주에 대가리 치우라니까 되게 많은 줄 알았어. 고마워요. 아이 자꾸 잡았다. 온 김에 가봐야지. 좋다. 나이트 클럽에서 우연히 만난 내 시끄러워. 그쪽이랑 저게 나들랑 똑같아. 나 그 새끼를 데리고 와요. 온 김에. 나온 김에. 엄마 공주
이네. 하나씩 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 빨리 줄 서 빨리 좋은 집 찍어봐. 아우 나 진짜 줄을 서시오 빨리 서 뒤에 있으라 문제 만들어. 빨리 서 그쪽 옆에. 아우 기다려 이 아빠 줄을 서시오 계속 열심히 살겠습니다 더서 뒤로 돌아 빨리 서 미남아 빨리 서시켜 빨리 서 뭐 그렇게 크게 돌아. 아 도는 거 아니야 그렇게? 멍청하니까 아 그래요? 그래? 감사합니다. 이렇게 도는 거난 저리 돌아야 되는 줄 알았더니 거기서 돌면 되니 멍청하게 열심히 돌았네 아 진짜 열심히 살겠습니다 윤경이가 팬들이. 아니 줄을 서라면 나는 왜 멍청하게 저까지 돌아갔다 와갖고 조금밖에 못 벌었는 줄 알고 얼씨구 떠나기니 아쉬
제가 이제 오늘 폰바님들이 많으시는 관계로 이제 제가 2부에 대가리 잡을 시간이 없을 것 같아. 근데 이 신고상 오라버니 저하고 가수님하고 오빠하고 사이에 가수님 조금 해도 되죠? 한 곡만 더 할게요. 왜냐면 거짓 타령을 꼭 안 들으면 오늘 바닷물에 빠져 돌아가실 분이 계셔가지고 내가 한 곡 해줄래. 괜찮지요? 괜찮아? 이거 재수있게 내가 해주는 거니까 혹시라도 집구석에 뭔 일 있어서 뭐 이렇게 원하는 게 있으면 여기다가 예쁘게 하나 갖다 놔도 누가 뭐라 가네? 알았지? 그래요. 차려. 아우 나쁜 년 개 같은 년 썩을 년 경례. 오늘 여기 오신 여러분 그리고 신청하고 계신 청자 여러분 어찌됐든 저를 보고 가신 오늘 이 시간 이후로 우리 젊은 양반들 그저 물 묻은 바가지에 깨알 달라붙듯이 덕지 돈이 붙어서 부자 되시고 우리 어머님 아버님들께서는 첫째도 건강이고 둘째도 건강이네. 건강해서 오늘처럼 매일 웃고 행복한 일만 가득 하시라고 상대의 요년이 하늘에 계신 하나님 전으로 저 산에 계신 부처님 전으로 기원 두려움나이다. 남아미타불 관세음보살. 할렐루야. 아멘.